މީހުންގެ ނިކަމެތިކަން ހުރި މިންވަރު. ދިވެހިރާއްޖޭގަ ބޭއްވުނު ޖީސީއީ އޯލެވެލް އިމްތިހާނުގެ އެންމެ ރަނގަޅު ނަތީޖާ ހޯދި ކުއްޖާ. އޭނަ ބޭނުންވީ ޕައިލެޓް ޓްރޭނިން ކިޔަވަން ދާން. އޭނަ ޕައިލެޓް ޓްރޭނިން ކޯހަށް އެޕްލައި ކޮށްފި. އެޕްލައި ކޮށްގެން އޭނައަކަށް އެ ފުރުސަތު ނުލިބުނު. އޭނަގެ މަންމަޔާ ބައްޕަޔާ މުޅި އާއިލާ ވަރަށް ބޮޑު މާޔޫސްކަމަކަށް ދިޔައީ. އެމީހުންނަށް އެމީހުން ބަލާ ބޮޑުކުރި ނޫނީ އެމީހުން ބެލި ކާފަގެ ފަރާތުން އެމީހުންނަށް ލިބިފައި ގޯއްޗެއް. އެމީހުން ނިންމީ އެންމެންނަށް ވަހަތަކަށް ގޯތި ވިއްކާލަން. އެމީހުން ވިއްކާލީ 1.1 މިލިއަން ރުފިޔާ ގޯތި ވިއްކާލީ. ކިހާ ބޮޑު ނިކަމެތިކަމެއް. އެންމެ ލިބިފައި ގެދޮރު މި ވިއްކާލީ ދަރިފުޅަށްޓަކާ ގުރުބާން ކޮށްލީ. އޭނަ ފުރައިގެން ދިޔައީ ޗެކް ރިޕަބްލިކަށް. ދާދި ފަހަކުން މި ދިމާވި އަޅުމެންގެ މި ބަލިމަޑުކަމުގެ ތެރޭގަ އެ ކޯހުގެ މުއްދަތު އިތުރުވެގެން ހިނގައްޖެ. އޭނަ ކިޔެވޭނެ ގޮތެއް ނެތިގެން އޭނަ ފޯނުކޮށް މަންމަ ކާރި މިބުނަނީ، މަންމާއޭ ތިމަންނައަށް އަދި އިތުރު 8 ލައްކަ ރުފިޔާ ލިބިގެން މެނުވީ ތިމަންނައަކަށެއް މި ކޯހެއް ފުރިހަމަ ކުރެވޭނެ ގޮތެއް ނެތޭ. މަންމަ މިދަނީ ބޭންކަށް. ދިޔައިމަ މިބުނަނީ 150% ލޯނު 8 ލައްކަ ރުފިޔާ، 150%ގެ މޯގޭޖެއް ހިފަން އައިމަ ނޫނީ ތިމަންނަ 8 ލައްކަ ރުފިޔާ ނުދޭނެ ބޭންކުން މިބުނަނީ. އޭނަ މަންމަ މިއަދު ކީއްތޯ ކުރާނީ؟ މަންމަ މާޔޫސްވެ ގޭގަ އިންނަން ޖެހުނީ. އަނެއްކާ ދެން ހުރި ގެވެސް ވިއްކާލަން މި ޖެހެނީ. މީ އިނގޭތޯ އަޅުން މި ހިއްސާކޮށްލީ ދަރިވަރުން ކިޔަވަން އުޅޭ ހާލު. އެ އަޅުގަނޑުމެންނަށް އިނގޭތީ އެހެން މި ދަންނަވަނީ. ދިވެހިރާއްޖޭގެ ރައްޔިތަކު، ދިވެހިރާއްޖޭގެ ދަރިޔަކު ނުޖެހޭ މިހާ ހާލު އުޅޭކަށް. އަޅުގަނޑުމެން ގެރެކާ މި ދަންނަވަނީ ހަމަ ހިލޭ އަޅުގަނޑުމެން އެބުނަ މި ކުރެވޭ ގަދާން. ޕްރައިމަރީ ސްކޫލުން ފެށިގެން ޕީއެޗްޑީ ހަމަ އެ ކުދިންނަށް ކިޔަވަން ޖެހެނީ ހިލޭ ލޯނު ދީގެން ކުރަން ޖެހޭ. އިންޓްރެސްޓް ފްރީ ލޯނުގަ.